승차한 다음 안전하게 승차하시기 바랍니다. The train for Dongtan is approaching. Please get on train after the passengers get off. 지금은 닫습니다. 지금은 닫습니다. 출입문이 닫힙니다. transfer to the Kyungkang line.
정거역에서 갈아타시기 바랍니다. This station is Songnam Station. The doors are on your left. You can transfer to the Gyeongkang line. 안내 말씀드리겠습니다. 열차 안에는 교통약자와 장애인, 임산부, 영유아를 동반한 고객 등 열차 이용이 불편한 분들을 위한 교통약자석이 마련되어 있습니다. 특히 겉으로 표시가 나지 않는 초기 임산부를 배려하여 자리를 양보해 주시기 바랍니다. 감사합니다. 그래서 모두 하차해 보시기 바랍니다. 감사합니다. 안내 말씀드리겠습니다. 열차 안에는 교통약자와 장애인, 임산부, 영유아를 동반한 고객 등 열차 이용이 불편한 분들을 위한 교통약자석이 마련.